ขนมปังค่ะพี่น้องนี่ อู้ โตแบบเกือบเป็นโลเลยเด้นี่ อาวุธพร้อมนะ ไข่ อู้ พุ้นนะพี่น้อง เนื้อ สวัสดีค่ะทุกคน กลับมาพบกันอีกแล้วนะคะ กับช่องพากินพาแซ่บ MT Channel มื้อนี้มากับน้องสาวเด้อจ้า มีคนถามว่าหมวยมีน้องแท้ๆ บ่ มีเด้อจ้า นี่มื้อนี้พาน้องสาวแท้ๆ เลยค่ะ มากินนำกันเนาะ ได้เมนูปูขนมปังค่ะพี่น้องนี่ อู้ โตแบบเกือบเป็นโลเลยเด้นี่ เอ้า ทุบเลยบ่ อันนี้หมวยสั่งมาจากร้านนี้เด้อค่ะพี่น้อง ร้านโคตรแซ่บยโสธรเนาะ ถ้าผู้ใดอยากกินก็ทักเพจเพิ่นเด้อจ้า โคตรแซ่บยโสธร อ่ะ ทุบเลยเนาะ เอาตัวใหญ่ก่อน อาวุธพร้อมนะ เคยกินไหม ยังนะ มีแต่พ่อเคยกินกับน้องเบล แครอทเพิ่นบ่ได้อยู่บ้านเด้อค่ะพี่น้อง เพิ่นอยู่ในเมืองอุบลเนาะค่ะ อู้ สวยมาก อู้ น่ะ นี่ ปูขนมปัง อู้ อู้ ตัวใหญ่ๆ เลยค่ะ อู้ พุ้นน่ะ อู้ พี่น้อง แกะเปลือกออกเรียบร้อยจ้ะ เอ้า มาจ้ะ แซ่บๆ นำกัน เอาเลย เอาเลย ให้คนไม่เคยกินก่อนเนาะ อ่ะ นี่ๆ เท็กเจอร์หม่องนี้เพิ่นแบบเป็นนุ่มๆ เด้อค่ะพี่น้อง คือขนมปัง นุ่ม แครอทเข้ามาอีก อ่ะ พี่น้องบ่เห็น อ่ะ โอเค เอาเลย พุ้นน่ะ ไข่ จั่งใด นัวเนาะ นัวๆ มีรสชาติ หอมกลิ่นปู ไข่หลายๆ พี่น้อง ปูชนิดนี้ มื้อนี้พาน้องมากินนำ มีแต่คนถาม น้องสาวไปไหน น้องหมวยเพิ่นก็เว้าบ่ค่อยเก่งเด้อค่ะพี่น้อง อ๋อ เพิ่นจะแบบจิ้มแบบไข่เลยใช่ไหม ใช่ ไข่จุกๆ เลย ไข่ จั่งใด อร่อย ต้องข้าวสวยร้อนๆ เนาะ นำ เอาเลย สมใจอยากไหม ตัวเดียวก็อิ่ม ใช่ไหม ตัวใหญ่เนาะ มองในอันนี้คืออันนั้น เหมือนไอ้ที่อยู่ในกระดองปูนะ อยู่ในร้านอาหารญี่ปุ่นอะ เขาแบบนี้ มันปูอะ แม่น บ่จิ้มก็แซ่บเด้อค่ะพี่น้อง เพราะว่าเพิ่นมีรสชาติ เอาไข่ให้น้องก่อน ปกติน้องก็บ่ค่อยออกกล้องเด้อค่ะพี่น้อง เพิ่นอาย เพิ่นก็ทำงานอยู่ในเมืองอุบลเนาะค่ะน้องหมวย พุ้นน่ะ อู้ ตัวใหญ่แฮง เพิ่นก็พูดหน่อยสิ พูดเรื่องอะไร เอ้า เชิญชวนพี่น้องมากินนำกันแหม มาเลยจ้า มากินนำกัน ปูขนมปัง เอาเลยนะ ได้ไหม ได้อยู่ ไม่จะให้เพิ่นกินนะ เขากินสองรอบแล้วไง เพื่อพี่น้องอยากเห็น น้ำผักกระเด็นเข้าตา อร่อยอะ มีรสชาติใช่ไหม หอมกลิ่นปูเนาะ บ่จืดเด้อค่ะพี่น้อง นัว ๆ มันนัว กินยาก ตัวใหญ่อยู่ เอาเลย ไม่ เนี่ยก็จะอิ่มละ อิ่มบ่ มันโตใหญ่ น้องหมวยเพิ่นกินหน่อยเด้อค่ะพี่น้อง ตัวเพิ่นก็เล็กๆ นะ ไข่ปู แซ่บ กินผักเป็นได้บ่ เว้าบ่ค่อยเก่งเด้อค่ะพี่น้อง น้องก็ได้ มีแต่ว่าแซ่บอย่างเดียว เดี๋ยว โอ้ ตัดไม่ได้จริงๆ ตัวนี้ ฟิน เอาเลยเนาะ โอ้ ไข่ โอ้ พุ้นนะพี่น้อง เนื้อ สุดยอด เบิ่งสิแกะให้น้อง โอ้ มันอันนี้แฮงเด้ มันแข็ง มันแข็งอยู่ ตัวใหญ่อะนะ เนื้อ นี่ ค่อยๆ จก จกเอา จกเอา นี่แหละค่ะพี่น้อง น้องหมวยเพิ่นก็ขี้อายเนาะจ้ะ ขี้อาย ยังเทื่อพี่น้องก็สิว่า ทำไมไม่พูดเลย ว่าซั่น เพิ่นก็เว้าอยู่จ้ะพี่น้อง แต่ว่าเพิ่นเป็นคนขี้อาย เนื้อมันก็นัวๆ เนาะ แม่น นัวๆ หวานๆ แซ่บ เนื้อหลายอยู่เด้ ตัวนี้น่าจะเกือบโลอะ 8 ขีดอยู่ดอกเนาะ 8-9 ขีด หนักแฮง หนักอีหลีอะ น้ำจิ้มแทบจะบ่ได้จิ้มเลยเนาะ มันนัวพี่น้อง นัว ฉีกข้างบนเลยเพิ่น ได้ไหม ได้ เอากรรไกรไหม ได้ ได้ โอ้ ทุลักทุเลแฮง ขอโทษขออภัยหลายๆ เด้อจ้ะพี่น้อง เอา ได้ไหม ได้ ทุลักทุเลนิดนึง เห็นคนอันอยู่อันนั้นนะ เขาเอิ้นว่าหยังเกาะ อยู่นอร์เวย์นะ พวกขนมปังนอร์เวย์ เขากินกับอันนั้น เนยละลาย อ๋อ เอาเนยแบบเนยละลายมาจิ้มแทนน้ำจิ้มซีฟู้ดนะ แต่ว่าบ้านเฮาต้องน้ำจิ้มซีฟู้ดเนาะ The best น่าจะแซ่บไปอีกแบบนึง อันเคยกินอยู่ มันจะหอมๆ เอาเนยมาจิ้มนะ หอมๆ เดี๋ยวสิไปเล็มต่อกินกับน้องเด้อค่ะพี่น้อง มันทุลักทุเลเนาะจ้ะ ขอโทษขออภัยหลายๆ พี่น้อง ตัวนี้ก็สิเอาไว้ให้พ่อกิน เอาฝากอีกเทื่อนึงเนาะค่ะพี่น้อง ถ้าผู้ใดสนใจปูขนมปังนอร์เวย์ อันนี้หมวยสั่งมาจากเพจโคตรแซ่บยโสธรเนาะค่ะ เดี๋ยวถ้าผู้ใดหาร้านบ่พ้อ เดี๋ยวหมวยทิ้งช่องทางการสั่งซื้อไว้ใต้คอมเมนต์อีกทีนึง มื้อนี้กะฝากพี่น้องเอ็นดูน้องสาวหมวยนำแหน่เด้อจ้า แล้วกะมื้อนี้กะคือเก่าเนาะค่ะพี่น้อง ถ้าหมวยกินสดลวดกับน้อง หรือว่ามูมมามบ่สุภาพจั่งใดก็ต้องขอโทษขออภัยหลายๆ เด้อจ้า แล้วกะถ้าใผมักคลิปนี้ มักเมนูนี้กะฝากกดไลค์กดแชร์เป็นกำลังใจให้หมวยนำแหน่เด้อจ้า สำหรับมื้อนี้ไปแล้วเด้อค่ะ สวัสดีค่ะ